హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ రేణుక. ఫ్రెండ్స్, మనం ఈరోజు డ్రై కొత్తిమీర ఎలా స్టోర్ చేసుకోవాలో చూద్దాము. ఒక్కొక్కసారి మనకి కొత్తిమీర దొరక్క కొత్తిమీర లేదు అని బాధపడుతుంటాం కర్రీస్లో ఆ టేస్ట్ కోసం. కానీ మనం ఇలా స్టోర్ చేసి పెట్టుకుంటే సడన్గా అలా కొత్తిమీర దొరికినప్పుడు మనం ఈ డ్రై కొత్తిమీరని వాడుకోవచ్చు. స్మెల్ అది బాగుందండి, నేను ఆల్రెడీ చేసి చూసాను, మీరు కూడా ట్రై చేయండి. ఈ కొత్తిమీర డ్రై కొత్తిమీరతో మనం పొడి కూడా చేసుకోవచ్చు. కొత్తిమీర కారం అంటారు కదా, అది కూడా చేసుకోవచ్చు. చాలా బాగుంది, మీరు కూడా ట్రై చేయండి. డ్రై కొత్తిమీర కోసం నేను ఒక కట్ట కొత్తిమీర తీసుకుని శుభ్రంగా కడిగానండి. చివర్లో ఒకటే కట్ చేశాను, లేత కాళ్ళు అలా వదిలేసాను. ఇలా ఫ్రూట్స్ వెజిటేబుల్స్ స్టోర్ చేసుకునే ఒక బొట్టు ఉంటుంది కదండి, చిల్లులది, దాంట్లో ఈ కొత్తిమీరని చిన్న చిన్నగా కట్ చేసి స్ప్రెడ్ చేసేయండి. ఒక 2-3 గంటలు ఎండలో పెట్టుకుందామండి. దీన్ని నేను ఎండలో పెట్టేశాను. ఇప్పుడు 2-3 గంటలు ఎండిన తర్వాత నేను మళ్ళీ మామూలుగా ఇంట్లో నీడలోనే ఆరబెట్టుకున్నానండి. ఫ్యాన్ గాలికి కావచ్చు, లేదంటే ఎక్కడైనా సరే పైన ఒక పల్చటి వస్త్రం వేసేసి వదిలేసేయండి. బాగా 2-3 రోజులకి ఇలా డ్రై అయిపోతుందండి. స్మెల్ కూడా బాగానే ఉంది. ఆల్రెడీ నేను ఒకసారి చేశానండి. ఇది ఐడియా వచ్చి ఇలా చేసుకోవడం వల్ల మనకి సడన్గా వాడుకోవడానికి బాగుంటుంది. కరివేపాకు కారం చేసుకోవచ్చు. ఇంకా కర్రీస్లో అది సడన్గా కరివేపాకు దొరకకపోతే దీన్ని వాడుకోవచ్చు. ఇలా ఒక కంటైనర్లో స్టోర్ చేసి పెట్టుకోండి, మీరు ఎప్పుడు కావాలంటే అప్పుడు వాడుకోవచ్చు. ఇలా కంటైనర్లో వేసి స్టోర్ చేసుకోండి. అవసరమైనప్పుడు ఇలాగే డ్రైదన్నా వేసేసుకోవచ్చు, మనం కడిగేసాం కాబట్టి. లేదు అంటే కాస్త నీళ్ళల్లో వేసి ముందు నానబెట్టి దాన్ని కూడా వాడుకోవచ్చు. ఇది పుదీనా అండి, సేమ్ ఇదే ప్రాసెస్లో ఎండబెట్టి పెట్టుకున్నాను, స్టోర్ చేసుకున్నాను. అలాగే ఇది మెంతాకు, సేమ్ ఇదే ప్రాసెస్లో ఎండబెట్టి పెట్టుకున్నాను. ఇది రోజు మీకు చూపించిన కొత్తిమీర అండి. నాకు ఫ్రెష్గా ఆకుకూరలు దొరికితేనేమో వాటిని వాడతానండి. దొరకని సందర్భంలో మాత్రం వీటిని వాడుకుంటానండి. చాలా టేస్టీగానే ఉంటున్నాయి. అవి లేని లోటు నాకు తెలియట్లేదు అనమాట. ఈ రకంగా మీరు కూడా